차잖아 옆으로. 야, 이 공이 옆으로 차면 그게 공이 앞으로 가냐? 응? 그니까. 그 꺾어 차는 것 때문에. A클래스 화이팅! 얘네도 6명이나 오냐? 7명입니다. 7대7이에요. 아, 7대7이요? 네. 뭐야? 조율이 들어왔어요. 애들이 많으니까 아마 로테이션 돌릴 거예요. 재현이도 많이 안 컸구나. 맞아. 재현이가 많이 안 컸어. 네, 갑자기 태양이가 많이 크고. 많이 클 거예요. 애들. 감각이 확 크다니까요. 재현이는 먹는 게 아, 태양이 완전 안 먹어. 진짜 안 먹더라고요, 둘 다. 똑같아요. 전 재현이나 태양이 볼 때마다. 둘이 안 먹어. 데리고 갔는데 네. 이제 수영을 시키다가 이제 바울산이라고 먹이려고 그랬더니 다 먹고. 배가 고플판인데 물놀이 한참 했어. 어제 피자 가지고 하니까 성우인가? 성우인가? 원래 잘 먹잖아요. 아, 나 놀랐어요. 부러워 죽겠어요. 성우 진짜. 와, 저렇게 먹어야죠. 저희도 삼겹살 구우면 집에서 2kg 구워 먹어요. 애들만. 아, 저희는 뭐. 저희는 콩깍도 남기지 않아요. 저희 라면 13개 끓여서 애들만. 뭐 큰 애가 워낙 먹어가지고. 자, A클래스 화이팅! 화이팅! 신고거리 좋잖아 애들이. 아니, 어? 어디까지는 모르겠고 전에 얘네들하고 했던 것 같아. 유니폼. 쌍찬이가 공격수로. 화이팅! 재한이가 공격수. 조율이가 중앙 가야겠는데? 아, 수비 봐줘야지. 그러니까 수비를 중앙을 봐야 수비 둘이네요. 네, 수비가 둘이에요. 왜냐면. 오, 아니. 기다리면 뺄게. 오! 재현아 또 올라가! 뭐야, 어디서 저런 걸 배워왔어? 아니, 몸을 쓰더라도 이렇게 갖다 대는 정도 해야지. 팔로 밀어버리면 어떡해, 팔꿈치로. 한수경기 2구장 최종 챔피언 선수 입장해주세요. 아, 너무 약하다. 오, 이거 할 줄 아네요. 할 줄 아네요. 이거 조심해야 되거든요. 오! 그렇지, 주원이. 그렇지. 오, 핸들! 얘는 빨리 이상하네. 보여주세요. 저 코치님 보니까 했던 애들 많네. 많이 올라왔네. 민주가 돼, 아! 아직 첫 경기라 몸이 아직 안 풀린다. 얘네가 이게 무서워요. 오! 머리 아픈데. 와, 신참 굿. 공싸움 굿. 아, 옷을 잡아당겨. 아, 정말. 얘는 왜 이러지? 아, 왜 이러냐. 좀 지저분하긴 하지 말자, 좀. 어? 맞어. 플레이는 깨끗하게 해야지. 사이드도 없는데. 아, 이상한 걸 배우는 야, 재현이 뛰어, 벌려. 그래, 너 없잖아, 벌려. 그렇지. 밀자. 아니지. 오, 조심. 오, 민다, 밀어. 자. 아니, 야. 아, 팀워크가 안 봤다. 걸리니까. 아웃이다. 그렇지. 공격할 때 특히 들어가.
자, 움직여. 지현아, 움직여. 들어가. 그렇지. 나이스. 그렇지. 나이스. 굿. 밀어. 그렇지. 가자. 지난번에 졌어. 나이스 돌. 뒤 조심해라. 뒤 조심해. 나와. 오. 왜 저래? 나 무서워 죽겠어. 골키퍼 있는데 그렇지. 태클을 걸어. 떨려. 자, 가자. 뛰어, 얘들아. 그렇지. 가. 흘려. 잘 막았다 이랬으면 된다. 무조건 뻥치구나. 이러고 조심해야 하거든요. 그렇지. 와우. 뛰어라, 주아. 자, 그렇지. 몸으로 막아야지 그렇지. 야, 임매자. 야, 너희가 지금 밀고 있어. 야, 뻥치고 조심해라. 왜 그래 진짜. 와, 진짜 배운 게 반쪽밖에 없구만. 태연아 들어가. 들어가야지. 움직여, 얘들아. 자, 주원아, 멋지게 한번 중구시 때려봐라. 그렇지. 들어갔다. 잘 때렸는데. 오늘 장난 아니야, 진짜. 돌아야지. 두고 차고. 뛰어. 붙어. 그렇지. 나이스 돌. 나이스. 반대. 수비야, 수비. 오. 나이스. 붙어. 그렇지. 나이스. 유창구. 그렇지. 나가. 야 반대. 이겨. 반대. 아이고. 뛰어. 왜 이렇게 드리블이 안 돼? 나이스. 야 잡는다. 나이스. 됐다. 나이스. 잘했어. 이제 시작이야. 좋아. 자, 이제부터 만들자. 패스 좋다. 치킨 먹었구나. 붙어. 그렇지. 가자, 지현아, 나가. 그렇지. 아이고. 좋아. 이도는 좋아. 이런 거 조심해야 하거든요. 나이스 돌. 진짜 돌. 나이스. 진짜. 자 반대로. 재현아. 나이스. 또 잡는다. 또 잡어. 나이스. 빨리 들어가. A클래스 화이팅! 야, 밀어붙여. 자책골이에요? 자책골이에요. 오, 그렇지. 어머니 정진이 안으로 들어올게요. 안으로 들어와. 일로. 나이스. 가자, 이철아. 오. 이거 발에 걸린. 진짜 미는 거 봐봐. 붙어, 지현아. 무사해. 그렇지. 나이스. 잘했어. 그렇게 해. 계속 밀고 같이 반칙하면 너희도 반칙해. 밀리니까 계속 밀잖아. 기름도 없어지면 아픈 거 알아야지. 그렇지. 또 잡어. 나이스. 야, 어떻게 하냐 들어가지.
가자 재현아 나가. 시작하겠습니다. 괜찮아 일어나. 나이스 도율. 오 나이스 도율. 골키퍼부터 골키퍼. 아 아니 천천히. 그렇지. 골키퍼이 너무 안 돼. 나이스. 또 빈다. 쟤 왜 이래 쟤. 축구를 하러 왔어. 왜 그래 왜? 그렇지. 좋아. 공격해야 되는데. 뛰어. 그렇지 뛰어. 받아주러 가야지. 잘 넣네. 못 들어오게. 스크린은 어깨 들린 싸움을 하면 미치겠다. 그렇지. 우와! 나이스 도율. 나이스 도율 굿. 나이스 도율. 자 수비하자 앞으로 간다. 앞으로 뛰어야지. 야 뻥 슛고 간다. 나와줘야 되는데. 오 나이스. 불안해 죽겠다 얘들아. 그렇지. 목 튄다 거치는 게. 그렇지. 아니 왜? 멈춰. 안 다치게. 그렇지. 그렇지. 넘어가. 나이스 간다 유철아 가자 유철아. 그렇지. 보내줘 불러줘. 그래 아니. 좋아. 우리 볼. 너무 빨라. 나이스. 그래 좋아. 야 얘들아 왜 일로 이현이하고 성우가 못잠이 돼. 주원이도 몸싸움이 되고. 잡고 가지 그냥. 뻥축구 한다니까. 나이스. 이거 잡아야 한다 이거 얘들아. 그렇지 뛰어. 성우. 그렇지. 야 벌려야지 재현아. 서 있어. 아이고. 또 수비수에 붙어 있어. 왜 뻥축구를 해 그래서. 나이스 돌고. 니네 그러면 안 돼. 니네 그러면 안 돼. 네가 굽혀지면 안 돼, 재현아. 자 수비 수비할 때는 들어가고. 어우. 나이스. 야 뒤에 공 보고 가야지. 공 보고 뛰어. 재현아 너무 붙지 말고. 재현아 나오면서. 지금 공격수를 바꿨구나 재현이어서. 가자 빠르다 재현이. 빠르다 재현이. 잘했어. 빠르다. 잘했어. 얘들아 또 수비 보자. 잘했어. 야 또 뻥 찬다. 못 쉬었어 이제. 간격이 뛰고 이제 내 목소리 안 나와 이제. 얘들아 긴장하고 가자. 나와 이제. 그렇지 붙어. 오 그렇지. 타지마 드리블해. 재현아 너 잘하잖아 드리블. 가 성우야 가. 뻥축까지 말하니까. 드리블을 왜 안 하니.
아, 공격권이 쟤한테 넘어가는데. 나이스! 오! 걸렸어. 뭐해? 힘내자, 얘들아! 움직여! 몇 번 안 남았다, 이제. 그렇지, 잘 돌았다. 와, 뛰어! 지현아, 가! 나가! 몸싸움 해! 지현아, 몸싸움 해! 그렇지! 드리블해! 뻥 차지 말고, 너 할 수 있잖아. 가! 성우야, 오! 달라고 해. 때려버려, 성우야! 그렇지! 아! 와, 넘겼어야 되는데, 야, 뒤에! 걸려줘, 태연아, 보이. 아, 길다! 골키퍼 볼 줄 아네. 아니. 받아. 그렇지. 튄다. 반대로 튄다. 그렇지. 재현아 달라고 해야지. 나이스, 준찬! 첫 경기라 이겨야 돼. 여기도 지금 사기적으로 못해. 와! 성우야, 뛰어. 아이고. 잘했어, 얘들아. 좀만 더 힘내자, 얘들아. 움직여야지. 재현아 자리 네 자리. 뛰어, 성우야. 저 코치는 우리 코치가 너무 소리를 했다. 원래 이 코치 조용한 코치 아니거든. 아, 그래? 근데 조용하잖아, 지금. 지난번에 엄청 시끄러웠어, 저 코치가. 근데 오늘 조용하잖아. 반대. 그렇지. 오! 나이스! 뒤에! 뻥축구다! 그렇지. 가만히 서 있으면 안 돼. 그렇지. 좀만 더 힘내자. 얼마 안 남았다. 야, 붙어! 재현아, 붙어! 몸싸움해! 오! 이거 얼굴. 팔이 얼굴까지 갔는데. 팔이 얼굴까지 갔는데. 야. 아, 우리 거 아니야. 팔이 너무 높았는데. 붙어! 역전력이다, 쟤네들도. 나이스, 도율! 붙어줘, 재현아! 그렇지, 재현아, 뛰어! 나이스! 야, 몸 풀렸어, 얘네들. 네, 첫 경기라. 걸어갔어. 내가 땀이야. 왜 이렇게 떨리냐. 반칙이 너무 많았는데. 네, 4학년이에요, 저기. 통으로.